హలో అండి. మేనేజ్మెంట్ లక్షణాలని చూద్దామండి. మేనేజ్మెంట్ లక్షణాలు. ఇంట్రొడక్షన్ అయింది కదా! మేనేజ్మెంట్ లక్షణాలు, క్యారెక్టరిస్టిక్స్ అండ్ నేచర్ ఆఫ్ మేనేజ్మెంట్ అకౌంటింగ్ అనమాట. ఈ సరైన నిర్ణయాలు, విధానపరమైన నిర్ణయాలు తీసుకోవడంలో మేనేజ్మెంట్‌కు సరైన అకౌంటింగ్ ఇన్ఫర్మేషన్ అందించడం మేనేజ్మెంట్ అకౌంటింగ్ ప్రధాన విధి. ఇంకా మేనేజ్మెంట్ అకౌంట్ యొక్క లక్షణాలు చూద్దాం. ఫస్ట్ అకౌంటింగ్ సమాచారాన్ని అందజేయటం. ప్రొవైడ్ అకౌంటింగ్ ఇన్ఫర్మేషన్. అకౌంటింగ్ ఇన్ఫర్మేషన్ సరైన ఇన్ఫర్మేషన్‌ని సేకరించి యాజమాన్యంలో వివిధ స్థాయిల్లో వ్యక్తులకు, వర్గాలకు సరైన ఇన్ఫర్మేషన్ ఇవ్వటం ద్వారా వాళ్ళు సరైన నిర్ణయాలు తీసుకోవటానికి, సంస్థను మంచి స్థాయికి తీసుకెళ్ళటానికి ఈ ఇన్ఫర్మేషన్ అనేది ఇవ్వటం మేనేజ్మెంట్ యొక్క ప్రధాన లక్షణం లేదా విధి అని చెప్పుకోవచ్చు. మేనేజ్మెంట్ అకౌంటింగ్ యొక్క ప్రధాన లక్షణం అన్నమాట. అకౌంటింగ్ ఇన్ఫర్మేషన్ ఇచ్చి తద్వారా యాజమాన్య అవసరాలకు తగిన రీతిలో మేనేజ్మెంట్ అకౌంటింగ్ ఆ సమాచారాన్ని యాజమాన్యానికి అందిస్తుందన్నమాట. రెండోది కారణ పరిమాణాల విశ్లేషణ. ఏంటంటే కాజ్ అండ్ ఎఫెక్ట్ అనాలసిస్. ఫైనాన్షియల్ అకౌంటింగ్లో చూసుకుంటే ఫైనాన్షియల్ అకౌంటింగ్లో లాభ నష్టాల ఖాతాను వేసి లాభమా నష్టమా అంతవరకే తేలుస్తుంది. లాభం వస్తే లాభం, నష్టం వస్తే నష్టం. ఈ మేనేజ్మెంట్ అకౌంటింగ్లో లాభం నష్టం వచ్చింది, ఎందుకు వచ్చింది, ఆ నష్టానికి తగిన నివారణ చర్యలు ఎలా తీసుకోవాలి, ఎక్కడ ఏం జరిగింది అనేది క్లియర్గా విశ్లేషిస్తుంది. అదే మేనేజ్మెంట్ అకౌంటింగ్. లాభం వచ్చింది, లాభానికి దారితీసిన అంశాలు వాటన్నిటిని క్లియర్గా విశ్లేషిస్తుంది. అంతేకాకుండా లాభం ఇచ్చిన అంకెలతో ప్రస్తుత ఆస్తులతో, అమ్మకాలతో, చెల్లించవలసిన వడ్డీలతో, సంస్థలోని వివిధ అంశాలతో ఈ లాభం వచ్చిన అంకెల్ని సరిపోలుస్తుంది. దాని ద్వారా అనేక క్లియర్ ఇన్ఫర్మేషన్ అనేది రావటం జరుగుతుంది. ఇది మేనేజ్మెంటు ఇందుకు కాజ్ అండ్ ఎఫెక్ట్ అనాలిసిస్ని చేస్తుందన్నమాట. అంటే కారణాలు, పరిమాణాల విశ్లేషణ. మూడోది ప్రత్యేక టెక్నిక్స్, భావనలు ఉపయోగించడం. స్పెషల్ టెక్నిక్స్, కాన్సెప్ట్స్ యూజ్ చేస్తుంది. ఎందుకంటే ఈ మేనేజ్మెంట్ అకౌంటింగ్ అవసరమైన సందర్భంలో, అవసరమైన చోట స్పెషల్ టెక్నిక్స్ అలాగే కాన్సెప్ట్స్ యూజ్ చేస్తుంది. మార్జినల్ కాస్టింగు, బడ్జెటరీ విధానాలు, బడ్జెట్ కంట్రోలు, ప్రామాణిక కాస్టింగ్ ఇలాంటి టెక్నిక్స్, తర్వాత కాన్సెప్ట్స్ యూజ్ చేస్తుంది అన్నమాట. తర్వాత ముఖ్యమైన నిర్ణయాలు తీసుకోవడం. ఈ మేనేజ్మెంట్ అకౌంటింగ్ ప్రధాన లక్షణం మేనేజ్మెంట్ అకౌంటు సంస్థకి సరైన ఇన్ఫర్మేషన్ ఇచ్చి తద్వారా ఈ మేనేజ్మెంటు సరైన నిర్ణయాలు తీసుకోవటానికి దోహదపడుతుంది. చారిత్రాత్మక ఈ భావనలు, చారిత్రాత్మక అంశాలను పరిగణన తీసుకుని వాటి ద్వారా సంస్థని సరిపోల్చి వాటిని క్లియర్ ఇన్ఫర్మేషన్ డేటా అనేది అందించడం ద్వారా ఈ సరైన నిర్ణయాలు తీసుకోవడానికి, ముఖ్యమైన నిర్ణయాలు తీసుకోవడానికి మేనేజ్మెంట్కి చాలా దోహదపడుతుంది మేనేజ్మెంట్ అకౌంటింగ్ అనమాట. దెన్ టేకింగ్ ఇంపార్టెంట్ డెసిషన్స్ చాలా హెల్ప్ఫుల్ అవుతుంది అన్నమాట. తర్వాత ధ్యేయాల సాధన. ప్రతి సంస్థకి, ప్రతి ఈ పరిశ్రమకి, ప్రతి వ్యాపార సంస్థకు కూడా కొన్ని ధ్యేయాలు ఉంటాయి. అది ఏం చేస్తుందంటే మేనేజ్మెంట్ అకౌంటింగ్ చారిత్రాత్మక దత్తాంశాన్ని తీసుకుని ఇంత భవిష్యత్తులో ఇంత ధ్యేయం సాధించాలి ఇలా ఫిక్స్ చేస్తుంది. ఈ ఈ వాస్తవాన్ని, ఆ ధ్యేయాన్ని సరిపోల్చి ఎందుకు ఆ ధ్యేయం సాధించలేకపోయాం, దానికి నివారణ చర్యలు తీసుకుని ధ్యేయాలు సాధించటంలో అచీవింగ్ ఆబ్జెక్టివ్స్ ఆ ధ్యేయాలు సాధించటంలో చాలా హెల్ప్ఫుల్ అవుతుంది ఈ మేనేజ్మెంట్ అకౌంటింగ్. తర్వాత ఇంకోటి స్థిరమైన ప్రమాణాలను అనుసరించదు. నో ఫిక్స్డ్ నార్మ్స్ ఫాలోడ్. ఇప్పుడు ఫైనాన్షియల్ అకౌంటింగ్ వచ్చి స్థిరమైన ప్రమాణాలని అనుసరిస్తుంది. అంటే బుక్స్ ఈ విధంగా రాయాలి, ఈ రకమైన స్టేట్మెంట్లు వేయాలి, ఈ రకమైన లాభ నష్టాల ఖాతా, ఆస్తి అప్పుల బట్టి ఈ రకమైన వేయాలని ఉంటుంది. అయితే మేనేజ్మెంట్ అకౌంటింగ్లోకి వచ్చేసరికి ఈ స్థిరమైన ప్రమాణాలు అనుసరించదు. ప్రతి సంస్థ ఇప్పుడు మేనేజ్మెంట్ అకౌంటింగ్ సాధనాలు ఒకటే కాకపోతే ప్రతి సంస్థ అవే సాధనాలని అదే ఇదిగా యూజ్ చేయదు.
ఎందుకంటే ఒక సంస్థ ఒక రకమైన మేనేజ్మెంటింగ్ ప్రమాణాలని, ఇంకో సంస్థ ఇంకో ప్రమాణాలని సాధిస్తుంది. అంటే వాళ్ళకి అనుకూలంగా. ఏదంటే సంస్థ సామర్థ్యాన్ని సాధించడం కోసం, ముందుకు వెళ్ళటం కోసం వివిధ రకాల మేనేజ్మెంట్ అకౌంటింగ్ సాధనాలను, ప్రమాణాలను అనుసరిస్తుంది. అంతేగాని ఫిక్స్డ్ ప్రమాణాలను పెట్టుకోదు, ఫిక్స్డ్ స్టేట్మెంట్లు పెట్టుకోదు. స్టాక్‌ని చూపించడానికి లేదా ఇంకో సామర్థ్యాన్ని చూపించడానికి ఒక సంస్థ ఒకటి, ఇంకొక సంస్థ ఇంకొకటి అనుసరించవచ్చు. అలాగా అందుకని స్థిరమైన ప్రమాణాలను అనుసరించదు. తర్వాత ఇంకో లక్షణం సమర్థత పెరుగుదల, సమర్థత పెంపుదల. సంస్థ యొక్క సామర్థ్యాన్ని పెంచడం మేనేజ్మెంట్ యొక్క ప్రధాన లక్ష్యం. ఏం చేస్తారంటే దత్తాంశాన్ని తీసుకుని, అంటే అయిపోయిన ఈ డేటాని తీసుకుని, ఆ ఇయర్ మొత్తం అకౌంటింగ్ డేటాని తీసుకుని వాళ్ళు ఇంక్రీజింగ్ ఎఫిషియన్సీ, సామర్థ్యం పెంపుదలకి దోహదం చేస్తుంది. ఈ డేటాని తీసుకుని సామర్థ్యాన్ని నిర్ణయిస్తారు. సామర్థ్యాన్ని అంటే సెక్షన్కు ఈ సంస్థలోని ఒక సెక్షన్కు లేదా ఒక విభాగానికి ఒక లక్ష్యాన్ని నిర్ణయిస్తారు. ఆ లక్ష్యాన్ని తర్వాత యాక్చువల్గా వాళ్ళు ఎంత బీట్ చేశారు, వాళ్ళు ఎంత ఇది చేశారు అని, వాళ్ళు చేరారా లేదా, ఆ రెండిటి మధ్య తేడా చూసి నివారణ చర్యలు చేపడుతుంది. అంటే దాని ద్వారా సామర్థ్యం పెరుగుదల పెరుగుతుందన్నమాట. ఎప్పటికప్పుడు ఈ మేనేజ్మెంట్ అకౌంటెన్సీ స్టేట్మెంట్స్ వీటి వల్ల ఏంటంటే సామర్థ్యాన్ని పెంపుదలకి దోహదం చేస్తుంది. అలాగే ఎప్పటికప్పుడు ఈ స్టేట్మెంట్స్ ఇవన్నీ చూడటం వల్ల ఈ మేనేజ్మెంట్ అకౌంటింగ్ పటిష్టంగా ఉండడం వల్ల సంస్థలో ప్రతి వర్కర్కి, ప్రతి అందులో వర్కింగ్ చేసే వాళ్ళకనమాట, వాళ్ళకి ఈ వ్యయ భావన అనేది కలుగుతుంది. వ్యయ భావన కలిగినప్పుడు వ్యయం మీద నియంత్రణ కలుగుతుంది. ఈ వస్తువు ఉత్పత్తికి ఎంత అవుతుంది, ఇంత అవుతుంది, ఈ స్టేట్మెంట్ ఈ మేనేజ్మెంటింగ్ ఈ పటిష్టంగా ఉంది, పటిష్టంగా అన్నిటినీ ఇది చేస్తుంది. కాబట్టి వ్యయ భావన కలిగి తదనుగుణంగా వాటి సామర్థ్యం పెరుగుదల ఏర్పడుతుంది. అదేవిధంగా వ్యయ భావన వల్ల వ్యయ నియంత్రణ కూడా కలుగుతుందని చెప్పచ్చు. తర్వాతది సమాచారాన్ని అందిస్తుంది కానీ నిర్ణయాలను అందించదు. ఎందుకంటే సప్లైస్ ఇన్ఫర్మేషన్ ఆర్ నాట్ డిసిషన్. అంటే మేనేజ్మెంట్ అకౌంటెంట్ సమాచారాన్ని అందిస్తాడు కానీ సంస్థను మొత్తం మార్చేస్తాను, నేను చేస్తాననేది నిర్ణయాలు తీసుకోవటానికి సరిపోదు. ఈ మేనేజ్మెంట్ అకౌంటెంటు లేదా మేనేజ్మెంట్ అకౌంటింగ్ సరైన ఇన్ఫర్మేషన్ని, సరైన డేటాని వివిధ రూపాల ద్వారా, వివిధ ద్వారా మేనేజ్మెంటింగ్ అకౌంటింగ్ విధానాల ద్వారా ఇన్ఫర్మేషన్ని అందిస్తుంది. అంతేగాని నిర్ణయాలను తీసుకోవడానికి దోహదపడుతుంది, సహాయపడుతుంది. నిర్ణయాలు తీసుకోదు. తర్వాత లాస్ట్ అంచనాలను తయారు చేయడం జరుగుతుంది. ప్రిపరేషన్ ఆఫ్ ఎస్టిమేషన్, అంచనాలను తయారు చేస్తుంది. మేనేజ్మెంట్ అకౌంటింగ్ అనేది భవిష్యత్తు సంస్థ కార్యకలాపాలని అంచనాలు తయారు చేయడానికి ప్రధాన లక్షణం. ఇది ఏం చేస్తుందంటే డేటాని, అంటే అకౌంటింగ్ డేటా మొత్తాన్ని తీసుకుని ఆ డేటాని వర్గీకరించి, విశ్లేషించి భవిష్యత్తు అంచనాలను తయారు చేస్తుంది. అంచనాలు తయారు చేయడం, సంస్థ ఏ విధంగా ముందుకెళ్ళాలి, ఎంత సామర్థ్యాన్ని పెంపొందించుకోవాలి, ఇలాంటి అంచనాలు తయారు చేస్తుంది. ఇవి ప్రధాన లక్షణాలుగా చెప్పుకోవచ్చండి. ఏముందంటే 10 చెప్పుకున్నాం అంతే. మొదటిది అకౌంటింగ్ సమాచారాన్ని అందించడం, అంటే మేనేజ్మెంట్ వారికి, యాజమాన్యంలో ఉన్న వివిధ వర్గాల వారికి సరైన ఇన్ఫర్మేషన్ అందించడం ప్రధాన లక్షణం. సెకండ్ది కారణ పరిమాణాల విశ్లేషణ, కాజెస్, నష్టం వస్తే ఎందుకు వచ్చింది, లాభం వస్తే ఎందుకు వచ్చింది, లాభాన్ని వివిధ అమ్మకాలు, ఆస్తులు, తర్వాత చెల్లించాల్సిన వడ్డీలు, వీటితో ఆ లాభాల అంకెలను కంపేర్ చేయడం. తర్వాత వచ్చి ప్రత్యేక టెక్నిక్స్, కాన్సెప్ట్స్, అది మార్జినల్ కాస్టింగు, ఇలాంటివన్నీ ఉపయోగించడం, బడ్జెట్ కంట్రోలు అవి చేయటం. తర్వాత ముఖ్యమైన నిర్ణయాలు తీసుకోవటం. ఈ నివేదికల ద్వారా ఏంటంటే సరైన లక్ష్యాన్ని, బడ్జెటరీ అంకెల్ని, వాస్తవికతను, వాటి మధ్య తేడాలను ఇవన్నీ చూపించి సరైన నివేదికలు ఇచ్చి మేనేజ్మెంట్ అకౌంటింగ్ పటిష్టంగా ఉండటం వల్ల వాటి ద్వారా ముఖ్యమైన నిర్ణయాలు తీసుకోవడానికి మేనేజ్మెంట్కి సహాయపడుతుంది. తర్వాత జయాల సాధన, కంపెనీ ప్రతి సంస్థ
ఒక ధ్యేయం పెట్టుకుంటుంది. ఆ ధ్యేయాన్ని సాధించడంలో మేనేజ్మెంట్ అకౌంటింగ్ పటిష్టంగా ఆహ్, తన పాత్ర పోషిస్తుందనమాట. ఆ ధ్యేయాన్ని వాటి ఎందుకు వాస్తవిక అంశాలను ఎందుకు దాన్ని జారలేకపోయాం, అక్కడ ఏ నివారణ చర్యలు తీసుకొని ఆ ధ్యేయాన్ని సాధించడానికి పూర్తిగా సహకరిస్తుంది అని చెప్పొచ్చు. స్థిరమైన ప్రమాణాలను అనుసరించదు. ఇది ఎట్టి పరిస్థితుల్లో నో ఫిక్స్‌డ్ నార్మ్స్ ఫాలోడ్ అండి. ఫిక్స్‌డ్ నార్మ్స్‌ని ఫాలో అవ్వదు మేనేజ్మెంట్ అకౌంటింగ్. ఆ సంస్థ ఆధారంగా ఈ మేనేజ్మెంట్ అకౌంటింగ్ విధానాలు ఒకటి కానీ, అనుసరించే పద్ధతులు వాళ్ళు వివిధ రకాల స్టేట్మెంట్‌లో గానీ, అన్నింటిలో గానీ వివిధ రకాల పద్ధతులు వేరుగా ఉండొచ్చన్నమాట. తర్వాత సమర్థత పెంపుదల. అంటే మనం చెప్పుకున్నాం. ఒక విభాగానికి, ఒక సెక్షన్‌కి వీళ్ళకి ఎంతో టార్గెట్ పెడతారు. ఆ టార్గెట్‌ని వాస్తవిక అంకెలతో మన ఈ రకంగానే ఈ టార్గెట్ రీచ్ అయ్యారా లేదా? వాస్తవిక అంకెలతో పోల్చి ఎక్కడ రీచ్ అవ్వలేదు, ఎందువల్ల అవ్వలేదు, నివారణ చర్యలు తీసుకుంటారు. తీసుకొని తద్వారా సమర్థత పెంపుదలకు దోహదపడుతుందన్నమాట. అలాగే ఈ మేనేజ్మెంట్ అకౌంటింగ్ వల్ల ప్రతి ఉద్యోగులు ప్రతి దాంట్లో ఈ ఆ సంస్థలో భావన అనేది ఏర్పడుతుంది. ఆ భావన ఏర్పడటం వల్ల నియంత్రణ కూడా కలిగి ఉంటుందని చెప్పొచ్చు. తర్వాత మేనేజ్మెంట్ అకౌంటింగ్ సమాచారాన్ని అందిస్తుంది కానీ నిర్ణయాలు తీసుకోదు. కానీ సమాచారాన్ని అందిస్తుంది. అకౌంటింగ్ ఇన్ఫర్మేషన్ మొత్తాన్ని వివిధ రకాల స్టేట్మెంట్లలో వీటిల్లో అందిస్తుంది. అంతేగాని మేనేజ్మెంట్ అకౌంటెంట్ మేనేజ్మెంట్ అకౌంటింగ్ ద్వారా నిర్ణయాలు తీసేసుకుని చేర్పులు మార్పులు అది నిర్ణయాలు తీసుకోవడానికి దోహదపడుతుంది, కీలక పాత్ర పోషిస్తుంది. తర్వాతది ఆఖరిది అంచనాలను తయారు చేయడం జరుగుతుంది. బడ్జెట్ ఎస్టిమేట్స్ తయారు చేయడమే ప్రిపరేషన్ ఆఫ్ ఎస్టిమేట్స్. దత్తాంశాన్ని తీసుకుని చారిత్రాత్మక దత్తాంశాన్ని తీసుకుని ఇంత లక్ష్యాన్ని సాధించవచ్చు, ఇంత ఇది సాధించవచ్చు, ఈ సంస్థ ఇలా వెళ్ళచ్చు అనేది అంచనాలను సాధిస్తుంది. అంచనాలను తయారు చేయడం జరుగుతుందన్నమాట. ప్రిపరేషన్ ఆఫ్ ఎస్టిమేట్స్ అది ఇది మేనేజ్మెంట్ అకౌంటింగ్ లక్షణాలు.